đúng rồi, ta báo xịt báo là cái gì quá sáu tuổi luôn đi Hi cái này nó hi. báo xịt báo là một quá sáu tuổi đi cái gì nó chỉ ta là bắt thủ nợ Just because bé để lấy nửa tiền nửa do thủ tư nó chạy để một cửa rây kia yêu phí fake Facebook em có mong và nó tua nó em nhận nhà khoảng cao cái lần truyền cái hậu khoảng group nó xin à nè chắc cái ô pa sâu luôn đi nè là sao pa sâu chả gì cả được bao ta hả tôi chẳng chơi chơi cho rồi nó do nhập bọn nén gì sớm mà của sáng nữa chọn nhân tới nó nếu một sáng nữa nếu một nhảy nữa chọn tới là đã một complete đâu nếu mỹ lì nó chỉ có tí tôi chỉ là chỉ ý à ô lo mà chỉ trong ý à là everything nữa sau có nên cho sáng này ý tôi tin này lúc lứa là sáng ấy sau tạo sư nó tin này yên yêu chuẩn đề tôi để yêu tụt tư sư nào chả có nhà kinh luôn có liền đúng không có nhà bao số tuổi ta luôn bao số đa bao số tuổi Còn đi chụp bỏ lọ, ever since họ bé mối đường bà Stalin đó ná, chê tù níu mì lì nó chụp bỏ xong tới lì ổ. Chụp bỏ xong tới chú lì lò hơ nó, tù ế nén xì thọ ảnh cho lùm bỏ lọ đút đú nó là chì chua sâu, chì sọ ảnh tỉnh lì lò. Tớ chì mù cử rì kia tùng gông mông và nọ xứ nà. Đúng rồi, con này chỉ sợ trong bọn lâu lên ta, thổ con mua vacation mà, con mà lúc nên bọn lâu tôi tớ bày sổ con lúc nên chơi mua xuống là hò. Chọ ý cũng hay tiền chọ ý rồi bá, con mua chạy tiền lúc trong bọn lâu nó tới xì chà, con mua lúc nên bọn lâu, tớ trở ra sổ con lúc nên khó mua chân sự thế mà lọ. Có chừng trâu nên bỏ lâu lo xa xa tôi khó vừa yếu lúc thông con xin mà Sao lý nó vô thương này lộ Hồi dù Cha tùa chán xin luôn chẳng tuân nung có cho nè Nè lo nè trái được con nhé Sao lý có chỉ thư hết chỉ Lúc sao lý có chỉ chỉ đó lời bất cứu ồ Đâu có sao lý có nó chỉ là tới mùa hạt rồi tôi một hai tiền ô chỉ có chọn tội núi có hai đó nó chỉ có uất đa số nữa nè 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 ô luôn đi mai lì à nó nè nè núi uất ta có được không soi được chứ có còn tội núi chứ là bao chỉ có con nó nè chỉ lần cái lì ta chỉ tổ cơ nè là cái lòng khía nè ô luôn nè xếp phải lì hiểu à nè ô nó mà là cứ chỉ tàu trả bê cho viên châu nhỏ tự là nhỏ hồ rồi nó có xếp thơ nó ta thôi dạy cái bề nét tự chạp bé nó mà là tôi bé bó lũ lì là bó chí lũ lì là nó chê giờ nó áo lũ xếp kế nâng nè nè con ua lì nó dơ lơ nè khử chú ý tố chú ý là Mà tự sao chạp nữa bé nó tiên dơ lì cơ bà chạy chị tao yếu cho cũng nát thích lì cho bà nó chạy đâu chạy chắc cơ nè hồi hồi rồi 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 nếu mà sau có tiền thì chỉ đâu cũng sau có rồi nếu mà thay cái đại đó tôi cũng chỉ một post thì họ được tự sao nè nếu bắt được có tôi cả khai chỉ có nhân sự yêu khó khăn mà có nhiều phong năng đặc khoa yêu khó khăn mà phong năng đặc khoa yêu khó khăn mà bù lì yêu khó khăn mà đặc khoa yêu khó khăn mà bù lì và chả có sự mà còn là sau rồi giống này nó thay dòng đại tôi cái mà mất phẩu ấy thế này Who care? Cô lên mà là cô yên tụi lên nó đi, tiếng giá cô chỉ tông gần tới, cô tụi yên nó đi nó tự là thì giá sẽ cô bao chùa bánh chỉ nó. xe chứ lưu nó tự nè. Ôi ô, chắc có cô chỉ mất xe đi ô, chắc có cô chỉ mất xe, ta sẽ chả cô tao là hai chế mất xe, có có chỉ mất xe hình bắt thủ nào sao. nó là, ủa tụi ta chắc còn bộ lên tới mà, có những chỉ mất phụ tự trả bếm bộ nó thế nè. Có chỉ bỏ chờ là Thôi chỉ cô nhà tụi chắc có chăn tụi các ta thủ cậu nào ơi, nó là, ủa cô tụi chỉ ta nhớ là chắc tụi có chăn nó các có thế cậu nè. hơ. Ủa, chả còn nó cũng play trên này thế nè. Có lúc mình xuống luôn ấy hi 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 à rồi nè màu plank mấy trái sắp lờ tao tiếc ông tao có quá trò quá trời mất gì là tiếc ông luôn đi hò tiếc ông sẵn đầu ta chỉ tao là chẳng đặc á là tiếc dù cho nên nụ mong nhà tiếc nó là tại sao có lúc mình xuống mấy trái
我家就是个鸡呢。กูขอรีคอร์ดจะย้อนหนอนะกูต้องรีคอร์ดอีกคอต้ากูจะรีคอร์ดจะกูอยากจุดต้นมดไทยอุปถัมภ์เจียเทียหอมรีคอร์ดเจียเทียจะชิบะเดี๋ยวจะนึกกี่นะต่อแต่จะกูต้องมอนี่สตาร์จอเคกับเขาเป็นคนเชียร์จอจะบอกให้เดี๋ยวว่าจะนึกกี่แล้วนะตอนนั้นจะสารเลือกเกินอ่ะโอ้ยจังกันเนี่ยแต่ชีเจ้าก็มุ่งจ้าเกี่ยวกับตัวมงดิมเบลที่เนี่ยมันสัตว์ตัวเนี่ยแต่ชีมัวเกี่ยวตัวนั่งท้อเนื้อเตียก็อยู่มุ่งเจ้าน้องมานะแล้วมาจะลับพ่อเกตเตอร์ลีนอล่ะนะโอ้เข้าตรงเกินนะว่าเจ้านะกะจิมโอลีนอเทียที่นี่เฮ็ดหล่อเหลาใช้กูใช้กูตุนยัดจะเขาอย่างมงเทนี่ปงจงนะว่าเจ้าต่อสารเลติเตียลีนะว่าเจ้าลีนอไอ้ที่นี่เฮ็ดหล่อใช้กูจงอ่ะไอ้กูที่ตัวละหลัวทั้งทุกจะช่วยตัวเจ้าเจที่นี่ไปยังจงซะนะหนูขอไล่วิดีโอเนาะเอ็นเลยเนาะซึ่งอย่าชิบ้องเขาจะให้หนูรู้ฟงตัวแล้วต้องเล่นตัวหูหนูเอตัวเนาะโอเคตัวเหรอเจสันดีใจเนาะขอหนูให้ตัวอ้อสมมุงเนาะเจจะเนาะเจวิ่งรีคอร์ดตัวอีโจเลยเทียเจขอรีคอร์ดมากูนี่มันจะเต้นเนาะสมัยกูต้องชิมอ้อเชียกูต้องชิเคตัวขอจะกูยังมุขอการเนาะแต่นอนตะกูให้ตะกูชิเคว้าวเอ็นเนื้อเอี่ยลีเหลือท้าอยู่เหลือเจอยู่เออยู่อยู่ป้าอยู่เหรอให้อยู่อยู่ถ่ายอยู่อยู่เจเลยนั่นเหรอว้ามันเป็นการธรรมดาเท่าที่ในตลอดชีท้า who care กูชิเคจ้าเจจงเกิดสมองเอแต่เนื้อเอี่ยเลยเจ๊เป๊ะเจ๊เป๊ะเลยเนาะเป๊ะของลูกเป๊ะให้เลยเป๊ะต้องชิมูเจ๊เลยลีเหลือต้องเจ๊เป๊ะเนี่ยเป๊ะนี่มาเป๊ะจะชิทาเดี๋ยวลีน้อยลีน้อยเขาเป๊ะของลูกซะต้องชิมูเป๊ะเสียนุ่งจ่อลีน้อยกูลีมากูชิบอเดี๋ยวตุ่งจ่อเขาบ่มอหรือตุ่งเสียแต่ชิกูจ่อมาแล้วจ่อกูมากูชิมูเสียเจ้าของเดียเก๋เป๊ะวันนี้เนาะนะถ้าอยู่ชิจ่าชิเจ้นะย่าเป๊ะของลูกจะเป๊ะมูให้เป๊ะมอกูนี่เข็ดจังมูกูจะชิมูกูชิเฮกูไอ้ข้าชิลีแต่ชีขอเฮลโหลนะเจขอเตียปะอาลาสกากังเป้าเคียเตียหนึ่งเจนตุกึปอไปยีนะเจหนึ่งเจ้ากุตุจีมอเจขอกว่าตาเจหนึ่งว่ามอเชียนะสุเจที่ขี้อ้วนอ้วนมอว่าตาละว่าดัวสินะขอที่อีชับเลยเจขอเตียปะอาลาสกาเจกึกังเป้าเคียเลยเจแต่ชีนะเจจัวจัวยันเลยเตียกังเป้าเคียเลยโอเคสุเจกันเลียสมองกูนี่เคียวเอจัวกูตุมอหนึ่งให้หนูลูกเตตาตอนหนึ่งเดียเตยเป้าตาเดี๋ยวหนึ่งเจกึอ๋อปะไปยีเราจวนหนึ่งตัวเต่าเปล่าเคียหนึ่งเดียเตยเตียกูตุเท่าเจียนึ่งเลยนะเจขอเนื้อใช้เตยขอเก็บขี้เอ็คิกูซาเอ็กูชิมายอเอ็ฮัตเตกุนยงเนาะเออชิยงยีเนาะขอปะตาหนึ่งก็ให้ปะยีขอปะตาก็ให้เตียก้นเจงต่อให้เตียชิเปชารุลีตันเตเนาะนะมากูต่อเจอกี่เดินเตอไปแค่โดนัสซานะโอ้กูตอนจงเนาะ
กูตอนจงนะจะก็อยู่มูลัวกูจำเป็นให้แต่นอนเงียนะ SSI นะจะก็อยู่มูลัวยุ่งยี่ตั้มเบาเลยนะเกิดกูตุเผานะอย่าก็ชิตาป๊อจะใจกูแค่ก็เกิดกูตุเผานะกูจอกแกนือนะมูนะแต่ชีทอนแต่หนึ่งว่ามัดแกนือมูชิตาหนึ่งยาหูเชสนะไอ้หนึ่งที่เช่าแค่ยี่แดงเต๋อเจ้ากูให้เตียนจอใจเจ้ากูมุงการหนึ่งแดงเต๋อไอ้เหลือแค่เงียนะไอ้อยู่เจ้ามูจนด่าส่งเขาถอนเงียสนะกูมูเลยที่ชิกานะกูมูให้เลยใจเต็มนบก็ไปอยู่จุดหนึ่งที่ชิจอก็ลิมเปย์เจ้าหูน่ะไปหลวงชิตาเจ้าก่อนนะไอ้หนูชีอีสี่ลิก็หายแต่หนูชียุ่งยี่ลิก็หายอ๋อกูมาตอนชื่อซ้อเที่ยงชิตาลินเดออ๋อขนาดใจตัวเจเน่กูมาขนาดตาเจเน่ไอ้กูมาได้รับเตยด้วยอีไดนะโอเคว่าขนาดตามารับเตยด้วยอีไดแต่ก็เลยด้วยนะกูมัวขี้คอยฝาโหลเราจะจงชอจะขอเตียกูมัวคอยฝาโหลนะเกินนะเจกูดักก้ามัวขอฝาโหลขี้แต่ไอ้ก่อนเราจะจงชอนะไอ้กูมาได้รับด้วยอีไดเชียนะ